안녕하세요. 오늘은 우드 스토브 사용법에 대해서 알아보겠습니다. 우선 우드 스토브를 사용하기 위해서는요, 몇 가지 준비물이 필요한데요. 이렇게 작은 나무 피스, 중간 사이즈 피스, 그리고 이제 큰 피스들입니다. 자, 이 계란 포장용 박스를 이렇게 잘게 나누어 놓았습니다. 이게 나중에 또 필요하고요. 그리고 필요한 건 신문지, 그리고 라이터. 자, 그럼 불을 한번 피워보겠습니다. 문을 한번 열어볼게요. 자, 신문지 밑에 깔아줍니다. 킨들링입니다. 먼저 세로로 2개, 그리고 가로로 2개. 중간 사이즈 나무를 이렇게 2개 깔아주고요. 중간에 제가 모아둔 베이컨 그리스입니다. 베이컨을 쿠킹할 때 나오는 그 기름들을 모아놓은 거죠. 이 아이들을 이걸로 이렇게 쓱 불에 아주 잘 탑니다. 중간에 하나 더 넣겠습니다. 마지막으로 한 피스 더 중간에 넣습니다. 라이터로 맨 끝에서부터 불을 필게요. 그리고 문을 닫아줍니다.